ఈ వీడియోలో మనం ఇండియాలో ఫ్లడ్స్ అంత ఈజీగా ఎందుకు వస్తున్నాయో తెలుసుకుందాం. డైరెక్ట్గా ఇక వీడియోలోకి వెళ్ళిపోతాం. ఢిల్లీలో వరదలు వచ్చాయి. హిమాచల్ ప్రదేశ్ కండిషన్ కూడా అలానే ఉంది. ఇంకా అలాగే యమునా నది అనేది కూడా పొంగిపోతుంది. అది ఎప్పటికైనా హై లెవెల్ ఉన్న వాటర్ కంటెంట్. గత 40 సంవత్సరాలుగా అది అలానే ఉంది. ఈ జూలై అనేది చాలా వెట్టెస్ట్ జూలై. వేల మంది జనాలు ఊరిని వదిలిపెట్టి వెళ్లారు నైట్ కి నైట్. ఢిల్లీతో పాటు చాలా ప్రాంతాలు కూడా అలాగే ఉన్నాయి. హిమాచల్ ప్రదేశ్, ఉత్తరాఖండ్, పంజాబ్, హర్యానా ఇంకా ఉత్తరప్రదేశ్ వారు కూడా చాలా ఫ్లడ్స్ని ఫేస్ చేస్తున్నారు. ప్రతి సంవత్సరం వర్షాకాలం రాగానే కొన్ని లేదా చాలా ప్రాంతాలు వరద బాధితులకు గురవుతున్నారు. వాటిలో ముంబై 2005, చెన్నై 2015, హైదరాబాద్ 2020, బెంగళూరు 2022. ఆ స్టోరీ అనేది సంవత్సరం తర్వాత సంవత్సరానికి రిపీట్ అవుతూనే ఉంది. దాని ఫలితం ఇండియా కొన్ని వేల కోట్లు నష్టపోతుంది. అది ఎందుకు జరుగుతుందో ఈ వీడియోలో పూర్తిగా తెలుసుకుందాం. ఈ వీడియోలో మనం ఎందుకని సిటీస్ రెయిన్ని హ్యాండిల్ చేయలేకపోతున్నాయో తెలుసుకుందాం. ఇంకా అలాగే ప్రాబ్లమ్సే కాదు, కొన్ని సొల్యూషన్స్ కూడా తెలుసుకుందాం. చాప్టర్ 1, ఫ్లడింగ్ ఇన్ నార్త్ ఇండియా. ముందు మనం ఒక విషయాన్ని అర్థం చేసుకుందాం. అవి ఎందుకు వస్తున్నాయి, ఎలా వస్తున్నాయి అనే విషయాన్ని తెలుసుకుందాం. 9th డేట్న వచ్చిన ఫ్లడ్స్ వల్ల 14 ల్యాండ్ స్లైడ్స్ అనేవి జరిగాయి. దానికి కారణంగా రెడ్ అలర్ట్ అనేది ఇష్యూ అయింది. మోరోవర్ ఇంకా 250 పీపుల్ అనేవారు సపరేట్ అయ్యారు. ఇంకా అలాగే 700 రోడ్స్ అనేవి బ్లాక్ అయ్యాయి. అదే సేమ్ సిచ్యువేషన్ ఉత్తరాఖండ్లో కూడా జరిగింది. 195 రోడ్స్ అనేవి బ్లాక్ అయ్యాయి. దానికి కారణం ల్యాండ్ స్లైడ్స్. అలాగే డెహ్రాడూన్లో వాటర్ అనేవి హౌస్లోకి ఎంటర్ అయ్యాయి అండ్ వారిని ఇలా రెస్క్యూ చేశారు. వారు చాలా మంది ఇళ్లను వదిలిపెట్టి బయటికి వలస వెళ్ళిపోయారు. చాలా మంది ప్రజలు వర్షాల కారణంగానే ఇలా జరుగుతున్నాయి అని అనుకుంటున్నారు. కానీ అసలు నిజం ఏంటి అంటే వర్షాలు కూడా కొద్ది కారణమే, అది షార్ట్ టర్మ్ రీజన్. కానీ లాంగ్ టర్మ్ రీజన్ ఏంటి అంటే ల్యాకింగ్ ఆఫ్ ప్లానింగ్. క్లైమేట్ చేంజ్ అనేది హిల్లీ ఏరియాస్ లో 3 విధాలుగా ఎఫెక్ట్ చేస్తుంది. డ్యూ టు రైసింగ్ ఇన్ టెంపరేచర్, వర్షాలు బాగా పడటం తక్కువ టైంలోనే, మంచు పర్వతాలు కరగడం, దాని వల్ల నదులు అనేవి వాటర్ లెవెల్ ని ఇంక్రీజ్ అవుతాయి. ఇంకా అలాగే నదులు ప్రక్కన ఉన్న ఇల్లు కొట్టుకుపోతూ ఉంటాయి. మనకి దాని వల్ల లాంగ్ రన్ ఎఫెక్ట్ అనేది ఉంటుంది. మనం ఇంకా బైనర్ ఇంకా అస్సాం గురించి మాట్లాడుకున్నట్లయితే అక్కడ ఫ్లడ్స్ అనేవి ప్రతి సంవత్సరం వస్తూనే ఉంటాయి. కానీ ఇంప్రూవ్మెంట్ అనేది లేదు. ఇంకా ఈ రిపోర్ట్ చూసినట్లయితే 2001 నుంచి కంటిన్యూస్ గా హిమాచల్ ప్రదేశ్ లో ఫ్లడ్స్ అనేవి వస్తూనే ఉన్నాయి. కానీ అథారిటీస్ ఏం యాక్షన్ తీసుకోవడం లేదు. ఇంకా హౌసెస్ అనేవి రివర్స్ దగ్గర కట్టడం వల్ల కూడా కూలిపోతున్నాయి. దానికి ప్రధాన కారణం నెగ్లిజియన్స్. చాప్టర్ 2, ఎకనామిక్ ఇంపాక్ట్. అర్బన్ ఫ్లోడింగ్ అనేది మన ఇండియాలో పెద్ద మ్యాన్ మేడ్ డిసాస్టర్. అది ఇండియాలో కొన్ని వేల కోట్లు నష్టం జరిగింది. నిజంగా కొన్ని వేల కోట్లు నష్టం. ఏషియన్ డెవలప్మెంట్ బ్యాంక్ అనేది చెప్పింది మోర్ దాన్ 50% ఆఫ్ ఇండియన్ క్లైమేట్ వల్ల జరిగిన డిజాస్టర్స్ అనేవి మెయిన్గా కారణం అని. ఓన్లీ బికాస్ ఆఫ్ ఫ్లడ్స్. గత 1990 నుంచి 2017 వరకు ఫ్లడ్స్ వల్ల జరిగిన నష్టాలు అనేవి $54.63 బిలియన్. కేరళలో 2018లో వచ్చిన ఫ్లడ్స్ వల్ల $4.25 బిలియన్ నష్టం. తమిళనాడులో 2015లో వచ్చిన ఫ్లడ్స్ వల్ల 50,000 నుంచి 1 crore lakh వరకు నష్టం. చాలా పెద్ద డిజాస్టర్ అనేది 2015లో, రీసెంట్గా 2020లో వచ్చిన హైదరాబాద్ ఫ్లడ్స్ వల్ల 670 కోట్లు నష్టం. ముంబైలో వచ్చిన ఫ్లడ్స్ వల్ల 5 lakh crore అనేది నష్టం. చాలా మంది ప్రజల ఇల్లులు కొట్టుకోపోయాయి. చాలా డిసీజెస్ కూడా స్ప్రెడ్ అయ్యాయి. ఇంకా అలాగే ప్రొడక్టివిటీ లాస్ అనేది కూడా వచ్చింది. అంటే క్లైమేట్ చేంజ్ అనేది ఎన్విరాన్మెంట్ నే కాదు, ఎకనామిక్ ని కూడా ఇంపాక్ట్ చేస్తుంది. మీరు కూడా నోటీస్ చేసే ఉంటారు, మాన్సూన్ రెయిన్స్ అనేవి పడట్లేదు. ఇర్రెగ్యులర్ గా రెయిన్స్ అనేవి పడుతున్నాయి. ఎండాకాలం పడుతున్నాయి, ఇంకా అలాగే వర్షాకాలం కూడా రెయిన్స్ అనేవి పడుతున్నాయి. సైంటిస్టులు ఏమని చెప్తున్నారంటే ఫ్యూచర్ లో ఇర్రెగ్యులర్ రెయిన్స్ అనేవి పడుతూ ఉంటాయి అని చెప్తున్నారు. ఒక మంత్ లో 15 days రెయిన్ పడుతుంది. ఇంకా అలాగే 15 days ఎండ అనేది కొడుతుంది. ఈవెన్ టుడే మనం చూస్తూనే ఉన్నాం, చాలా సిటీసెస్ ఆఫ్ ఇండియా దీనికి కారణమయ్యాయి. ఎగ్జాంపుల్ ముంబై ఇన్ 2005. అలాంటివే పెరిగే ఛాన్సెస్ ఎక్కువగా ఉన్నాయి. అది 100% నిజం. అది మనం కూడా ఖచ్చితంగా యాక్సెప్ట్ చేయవలసిందే. చాప్టర్ 3, ఫ్లడ్స్ ఎందుకు వస్తున్నాయి. మనం ఫ్లడ్స్ ప్రాబ్లమ్ ని లాంగ్ టర్మ్ లో సాల్వ్ చేయాలంటే మనం ఏం చేయాలి. మనకి మెయిన్ గా అర్థం చేసుకోవాల్సింది ఏంటి అంటే దానికి రూట్ కాజ్ ఏంటి. చాలా ఇంపార్టెంట్ ఫ్యాక్టర్ ఏంటి అంటే ఫ్లడ్డింగ్ అనేది ఒక న్యాచురల్ కాజ్. రివర్స్ లైక్ గంగా, యమున, బ్రహ్మపుత్ర అనేవి చాలా సంవత్సరాలుగా ఫ్లడ్స్ వస్తూనే ఉన్నాయి. అలా ఫ్లడ్స్ రావడం వల్ల ఫర్టైల్ సాయిల్ అనేది ఒడ్డుకు వచ్చి చేరుతుంది. మరి ప్రాబ్లం ఏంటి అంటే అన్ప్లాన్డ్ డెవలప్మెంట్. అదే ఒక మెయిన్ రీజన్ ఫ్లడ్డింగ్
జరగడానికి. ఇది వియట్నాం, అది కూడా మన ఇండియా లాగానే అక్కడ కూడా చాలా కుండపోత వర్షాలు కురుస్తాయి. మన ఇండియా లాగానే సేమ్ యాజ్ ఇట్ ఈస్. కానీ వియట్నాం అని సెర్చ్ చేస్తే మన సిటీస్ని ఇలా చూస్తాం. బికాస్ ఆ సిటీస్ అనేవి వెల్ ప్లాన్గా కట్టారు. అందుకని మన ఇండియాకి వెల్ డెవలప్మెంట్ అనేది కావాలి. కానీ ఈ డెవలప్మెంట్ అనేది ప్రాపర్ ప్లానింగ్లో జరిగితేనే అది సస్టైనబుల్గా ఉంటుంది. అండ్ అది 100% ఫ్యాక్ట్. నేను ఒక వీడియో చూపిస్తా. బ్యాడ్ ప్లానింగ్ అనేది మన సిటీస్ని ఎలా డిస్ట్రాయ్ చేస్తుంది. మన సిటీ మొత్తం కాంక్రీట్తోనే నిండి ఉంది. న్యాచురల్ డ్రైనింగ్ సిస్టమ్స్ అనేవి లేనే లేవు. ఇంకా అలాగే ఓవర్ పాపులేషన్, ఇంకా అలాగే స్లమ్స్ అనేవి బ్యాంక్ ఆఫ్ రివర్స్ మీద సిచ్యువేట్ అయ్యి ఉన్నాయి. ఇంకా అలాగే చాలా మంది వేస్ట్ ప్రొడక్ట్స్ అనేవి ఆ రివర్లో డంప్ చేస్తున్నారు. ఆ వేస్ట్ వల్ల పొల్యూషన్స్, ఇంకా అలాగే రివర్ అనేది ఫుల్ అవుతుంది. ఆ వాటర్ అనేవి నదుల్లో కలుస్తాయి విత్ ఆ గార్బేజ్తో పాటు. స్లమ్స్ అనేవి ముంబైలో మైతి రివర్ మీద ఉన్నాయి. ఇంకా స్లమ్స్ వాళ్ళు గార్బేజ్ని నదుల్లో వేస్తున్నారు. యాజ్ ఏ రిజల్ట్ ఆ రివర్ అనేది జమ అవుతుంది. మరి వర్షాకాలం రాగానే ఆ వేస్ట్ ప్రొడక్ట్స్ వలన వర్షపు నీరు అనేది ఆ ఇళ్లలోకి ఎంటర్ అవుతుంది. మరి వారికి కావాల్సింది అవేర్నెస్. ఎందుకంటే వారు చాలా సఫర్ అవుతారు. సిటీ లైక్ ఇండోర్ అనేది దానికదే క్లీన్ అవుతుంది ప్రాపర్ ప్లానింగ్ వలన. సెకండ్ రీజన్, అబ్యూజివ్ రిలేషన్షిప్. మన వాతావరణంతో చాలా మంది చాలా మంచి రిలేషన్షిప్స్ పెట్టుకున్నారు. మనకి ఏది కావాలనిపిస్తే అది చేస్తాం షార్ట్ టర్మ్ బెనిఫిట్స్ కోసం. అలాగే మన లాంగ్ టర్మ్ అహం అనేది ఎన్విరాన్మెంట్ కి చేస్తున్నాం. కానీ మనం మర్చిపోతున్నాం అది మనం దానికి కూడా 100% పే చేయాల్సి వస్తుంది అని. ఎర్లియర్గా మనకి ఓపెన్ గ్రౌండ్స్ అనేవి ఉండేవి. అవి వాటర్ని అబ్జర్వ్ చేసుకునేవి. కానీ ఇప్పుడు మొత్తం కాంక్రీట్ జంగల్తో నిండిపోయింది. వాటర్ని అబ్జర్వ్ చేసుకోవడానికి ఏ వెట్ గ్రౌండ్ అనేది లేదు. ఆ వాటర్ అనేవి రోడ్స్ మీద ట్రావెల్ చేసి మన ఇళ్లలోకి వచ్చేస్తున్నాయి. ప్లాంట్స్ అనేవి సాయిల్ ని గట్టిగా పట్టుకుంటాయి. ఇంకా లీవ్స్ అండ్ బ్రాంచెస్ అనేవి ఒక అంబరిల్లా లాగా వర్క్ చేస్తాయి. అవి చాలా రెయిన్ డ్రాప్స్ ఇంకా వాటి లీవ్స్ మీద హోల్డ్ చేస్తాయి. ఎప్పుడైతే గాలి వస్తుందో అప్పుడు అవి ఎవాపరేట్ అయిపోతాయి. ట్రీస్కి ఉన్న రూట్స్ వలన వాటర్ అనేది చాలా అబ్జర్వ్ అవుతుంది. ఇంకా అలాగే అవి గ్రౌండ్లోకి ట్రాన్స్మిట్ చేస్తాయి. చెట్లలో ఉండే కాంప్లెక్స్ సిస్టమ్ అనేది ఒక చెట్టు వాటర్ని అబ్జర్వ్ చేసుకుంటే అది ఇంకో చెట్టుకి వాటర్ని ట్రాన్స్మిట్ చేస్తుంది. వాటి నీడ్స్ అనేవి ఫుల్ఫిల్ అయ్యాయి. ఇప్పుడు మన సిటీస్లో ఎంటైర్ సిటీస్ అన్నీ కూడా ట్రీస్ని కట్ చేసి కాంక్రీట్తో పరుస్తున్నారు. చాలా రోడ్స్ అనేవి వస్తున్నాయి. మున్సిపాలిటీ వల్ల చెట్లను కట్ చేస్తున్నారు. దాని వలన రూట్స్ అనేవి బ్యాలెన్స్ కోల్పోయి చెట్లు అనేవి కింద పడుతున్నాయి. చెట్లు ఉన్న చోట ప్రతి గంటకి 4 ఇంచుల వాటర్ని అబ్జర్వ్ చేసుకుంటాయి. అలాగే 4 ఇంచుల వాటర్ని ఓపెన్ గ్రౌండ్లో కూడా అబ్జర్వ్ చేసుకుంటాయి. ట్రీస్ అనేవి పొల్యూటెడ్ వాటర్ని క్లీన్ చేసి మనకి ఫ్రెష్ వాటర్ అనేది ఇస్తుంది. వాటి వల్ల మనకి చాలా బెనిఫిట్స్ అనేవి ఉన్నాయి. మన సొసైటీలో వాటర్కి స్పేస్ అనేది లేదు. రెయినీ సీజన్లో నో ట్రీస్, ఓన్లీ కాంక్రీట్స్. మనకి రిపోర్ట్స్లో గత 30 సంవత్సరాలుగా 42% ఆఫ్ గ్రీనరీని కోల్పోయినట్టు అని చెప్పారు. థర్డ్ రీజన్, ష్రింకింగ్ వాటర్ బాడీస్. సిటీస్ లైక్ బెంగళూరు ఇంకా హైదరాబాదు అవి నదులకు చిహ్నాలు. కానీ మనం వాటి ఇంపార్టెన్స్ని మర్చిపోయాము. ఆ నదులు అనేవి న్యాచురల్ బ్యూటీ కాదు, ఫ్లడ్ మేనేజ్మెంట్కి కూడా చాలా బాగా ఉపయోగపడతాయి. ఎందుకంటే అవి ఒక స్టోరేజ్ ఏరియా లాగా ఉపయోగపడతాయి. ఎక్సెస్ ఆఫ్ రెయిన్ వాటర్ని అవి అబ్జర్వ్ చేసుకుంటాయి. ఒకసారి ఈ మ్యాప్ చూడండి. ఇది హైదరాబాద్లో వాటర్ బాడీస్ ఎక్కడ ఉన్నాయి అని చూపిస్తుంది. బిట్వీన్ 1989 అండ్ 2001 3245 హెక్టార్స్ ఆఫ్ వాటర్ బాడీస్ అనేవి కనుమరుగైపోయాయి. ఎందుకంటే వాటి మీద కన్స్ట్రక్షన్స్ అనేవి జరిగాయి. ఆ ఏరియా అనేది 10 times బిగ్గర్ దాన్ ద హుస్సేన్ సాగర్ లేక్ ఇన్ 1960s. అక్కడ 20 లేక్స్ అనేవి బెంగళూరులో ఉన్నాయి. కానీ ఇప్పుడు 10 మాత్రమే ఉన్నాయి. ఈ వీడియో చూడండి. ఆ వీడియోలో క్లియర్గా వాటర్ బాడీస్ మీద కన్స్ట్రక్షన్ జరిగినట్టు చూపిస్తుంది. దానివల్ల ఫ్లడ్స్ రిస్క్ అనేది ఇంక్రీజ్ అవుతుంది. చాలా మంది బిల్డర్స్ కన్స్ట్రక్షన్ వేస్ట్ ని ఆ లేక్ లో పడేస్తున్నారు. బెల్లందూర్ లేక్ అనేది చాలా పొల్యూటెడ్ అయింది. అందుకని దానివల్ల చాలా మంటలు అంటుకుంటూ ఉన్నాయి. అండ్ ఇంకో రీజన్, కన్స్ట్రక్షన్ వేస్ట్. లేక్స్ అనేవి న్యాచురల్ గా కనెక్ట్ అయ్యి ఉంటాయి. అవి కూడా కన్స్ట్రక్షన్ ద్వారానే బ్రేక్ చేస్తున్నారు. చాలా లేక్స్ మీద బిల్డింగ్ కన్స్ట్రక్షన్ చేస్తున్నారు. ఇది మనమే చేసుకుంటున్న డిజాస్టర్. ఫోర్త్ రీజన్, మ్యాంగ్రూవ్స్. ఈ వీడియో చూడండి. వీటిని మ్యాంగ్రూవ్స్ అని అంటారు. అది మనల్ని ఎలా ప్రొటెక్ట్ చేస్తుందో చూద్దాం. చాలా సిటీస్ లో మ్యాంగ్రూవ్స్ అనేవి ఉన్నాయి. ఇంకా వెట్లాండ్ ఏరియాస్ కూడా ఉన్నాయి. మనకి వెట్లాండ్ అనేవి చాలా ఇంపార్టెంట్ ఫ్లడ్ మేనేజ్మెంట్ కి.
అది వాటర్ని అబ్జర్వ్ చేసుకుంటుంది. ఇంకా అలాగే ఫ్లడ్స్ వల్ల వచ్చే వాటర్ని కూడా అబ్జర్వ్ చేసుకుంటుంది. చాలా మెగా సిటీస్ లైక్ ముంబై 71% ఆఫ్ వెట్లాండ్స్ అనేవి డిసపియర్ అయ్యాయి. గత 44 సంవత్సరాలుగా ఇండియాలో 1/3 ఆఫ్ వెట్లాండ్స్ అనేవి అగ్రికల్చర్ ఆర్ అర్బనైజేషన్ వల్ల డిసపియర్ అయ్యాయి. ఆ వెట్లాండ్స్ అనేవి సాయిల్లో ఫిల్ అయ్యాయి. ఇంకా అవి బిల్డర్స్ కి చీప్ రేట్ కి అమ్మేశారు. వెట్లాండ్స్ ఇంకా మ్యాంగ్రూవ్స్ అనేవి ఉండటం వల్ల మనల్ని ఫ్లడ్స్ నుంచి రక్షిస్తుంది. దీనికి మెయిన్గా సొల్యూషన్స్: నెంబర్ 1 రెయిన్ వాటర్ హార్వెస్టింగ్, నెంబర్ 2 సబ్మిసరబుల్ హార్వెస్టింగ్, నెంబర్ 3 రెయిన్ గార్డెన్స్, నెంబర్ 4 స్పాంజ్ సిటీస్. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని కొట్టేసేయండి.